เว้าเรื่อง ก็เว้าเรื่องใดวะ เว้าเรื่องความดับทุกข์เนาะ เว้าเรื่องความดับทุกข์ว่าจุดมุ่งหมายของศาสนาเฮานี่ล่ะ ความดับทุกข์ คันเว้าความดับทุกข์คนบ่อยากฟังนี่ คันว่าเว้าเรื่องทุกข์นี่เนาะ คือยังบอกว่าเว้าเรื่องตายนั่นล่ะยาย เบื่อเบื่อ คันเว้ากับบ้านเฮาล่ะ เนี่ย คันเว้าเรื่องความเป็นมรณสติจั่งซี้ว่าเพิ่นเขียนไว้จั่งซี้ว่า บ้านเฮาก็เว้าเรื่องความเป็นความตายนั่นล่ะ โอ้ เซาๆๆๆ อย่ามาเว้าโลด บ่อยากได้ยินน่ะนะ เออ คือยังเว้าเรื่องทุกข์นั่นล่ะ เขาเจ้าทุกข์อยู่ เขาเจ้าบ่รู้จักน่ะนะ มันก็เลยเป็นภาษาสื่อที่มันสื่อกันยากน่ะนะ สร้างความเข้าใจนำกันยาก มันก็เลยเรื่องธรรมะมันเลยเป็นเรื่องไกลตัวไปนะ เพราะว่าเฮาก็บ่ อันหนึ่งเพิ่นเอิ้นว่า เพราะความอวิชชานั่นล่ะ อวิชชาความบ่รู้ตามความเป็นจริง จึงเกิดความมีทิฏฐิมานะขึ้นมา ทิฏฐิความเห็นของเฮา ที่มันเห็นผิดนั่นล่ะ จึงเกิดเป็นความโมหะ จึงเกิดเป็นความหลงได้ เกิดเป็นความหลง จึงเป็นความ ต่อไปก็จึงความทะยานอยากของเฮานั่นล่ะ ความอยากบ้านเฮา คนเมื่อมีความอยากมันก็ดิ้นรน สิเป็นเรื่องดีเรื่องชั่วก็ตามน่ะนะ เรื่องผิดก็ตามน่ะนะ มันสิดิ้น คันแม่นเรื่องทุกข์จั่งซี้ มันก็สิมีอยากหนีจั่งซั้นนะ คือยังเจ็บไข้ได้ป่วยจั่งซั้นน่ะแม่ยาย อยากเซาอย่างเดียวน่ะนะ แต่ยาขมๆ ผู้ข้าบ่อยากกินน่ะนะ แต่ว่าอยากเซาอยู่ เอา มันเป็นอันนี้ เฮ็ดนี่ แม่น เพราะความยึดถือนั่นล่ะนะ เพราะความยึดถือมักแต่ความสบายนั่นล่ะ บ้านเฮา เพราะความยึดถือนี่ล่ะ มันก็ยังเป็นเหตุ เฮ็ดให้เหตุ เฮาบ่ได้เบิ่งเหตุของทุกข์น่ะนะ เพิ่นว่าให้ไปดับเหตุมันทุกข์พุ้นเด้ ทุกข์นี่เฮาก็จับได้แน่บ่ได้แน่น่ะนะ เพราะว่าเฮาบ่อยากเรียน บ่อยากได้ยินได้ฟัง คือว่าความตายนั่นล่ะ มันเป็นเรื่องของพระน่ะนะ มันบ่แม่นเรื่องของโยม เพราะว่าเด้ ไปจั่งซั้นเด้ แม่นบ่ ผู้เฒ่าเก่าเขายังว่าทุกข์ ทุกข์เพราะว่าเมาประมาทม้างนะ แนวผู้เฒ่าเพิ่นว่า ทุกข์เพราะเมาประมาทม้าง สร้างบ่วงอสงไขย ทุกข์แต่ในโลกา โมหะสนองลิ้น กิเลสกินสนิมแข้ว กินแต่แนวใจมันอยาก ทุกข์แต่นำปาก ยากแต่นำลิ้น มันกินแข้ว มันกินเป็นสนิมกินใจนั่นแหม คือสนิม ซื้อเหล็กมาจั่งซี้แม่ยาย ซื้อเหล็กมา บ่มีผู้ใดอยากซื้อสนิมนี่เนาะ สนิมมันก็อยู่นำเหล็กนั่นแหละ คนเฮานี่ ความกิเลสตัณหา ความทะยานอยาก มันก็อยู่ในนี่แหละ มันก็เกิดขึ้นเดี๋ยวนี้เด้ เวลาดับมันก็ดับเดี๋ยวนี้ คันเฮาสังเกตเบิ่ง คันเฮาบ่มีสติเบิ่ง ศึกษาเบิ่ง มีความรอบรู้หยังต่างๆ มีสัมปชัญญะ มีโตศึกษาเบิ่ง แม่นฮู้แม่นเข้าใจก็ต้องนำมาเว้า เว้าได้ก็ต้องฝึกให้มันเป็น ค่อยเฮ็ดเป็นนั่นอันนี้ มีความรู้สึกรู้สา เอาเรื่องง่ายๆ คือยังครูบาอาจารย์เพิ่นมักเว้าอยู่ว่าเซานั่นน่ะ เพิ่นว่าลมหายใจ นั่งหายใจหมดมื้อ บ่ฮู้เมียพอหน่อยว่าเจ้าของมีลมหายใจเข้าออกบ่ ก็หลงไปนำนั่นล่ะยาย หลงเพราะว่านำความบ่รู้ตามความเป็นจริงนั่นล่ะ เพียงเพิ่นเว้านิทานในนี่ละ พระครูบาอาจารย์เพิ่นเว้านิทานเรื่องนางยักษ์นั่นล่ะ นางยักษ์ เฮาก็หลงป่าไปซะแล้ว ไปพ้อนางยักษ์ผู้งาม ผู้งามบาดนี้ ก็เลยตั๋วไปให้ ว่าไปพักผ่อนไปกินน้ำมื้อนี้ พระเองก็หลงเข้าไปอยู่นำบาดนี้ น้ำนั่นก็เอาให้กิน ว่าน้ำ เพิ่นว่าอย่ากินหลายเลยเด้อ น้ำนี่มันเมา คนหิวเนาะ อดบ่ได้ก็กินเข้าไปก็เมาสะใจใหญ่อย่างนี้ ทั้งคนทั้งนั่น ทั้งพระคือกันน่ะ เมา บางทีก็เมานำเรื่องเล็กๆน้อยๆนั่นล่ะ เมานำความบ่รู้ตามความเป็นจริงนั่นน่ะ เพราะว่าความทะยานอยากมันก็แฮง มันมีกำลังมหาศาลคือกันเด้ ดับมันยากอยู่เด้ เฮาก็ต้องไปเบิ่งดับเหตุของทุกข์นั่นล่ะ เบิ่งทุกสิ่งทุกอย่างมันมีเหตุของมันอยู่ บ่แม่นว่ามันเกิดขึ้นบ่มีเหตุนั่นนะ เย ธัมมา เหตุปัพพวาน่ะ เพิ่นว่า ธรรมะใดเกิดแต่เหตุนั่นนะ เฮาก็ลองไปศึกษาเบิ่ง เข้าใจ สร้างความเข้าใจกับมัน ลองเบิ่ง คันเฮาสิไปแล่นนำมันนั่น แล่นนำมันนี่ มันก็ไปตามอารมณ์ ไปกินอารมณ์นั่นล่ะ กินอารมณ์ กินในรูปของนาม เพราะว่าความคิดคือยังเว้าไว้วานนี่แหม ความคิดของเฮานี่บ่ชนะเด้ มันเกิดมันดับของมันเองนี่ มันเป็นสภาวะธรรม ถามหาตัวบุคคลมันบ่มีเด้ มันเกิดตาม มันเป็นระบบอัตโนมัตินั่นน่ะ คันเว้าตามมันละเอียดอีหลีน่ะนะ แต่ว่าเฮาก็บ่เข้าใจ เพราะว่าหยัง เพราะว่าเฮาความโง่นั่นล่ะ ความบ่เข้าใจตามความเป็นจริงก็คืออวิชชานั่นล่ะ มันยังเกิดมีความเห็นที่มันผิดไปน่ะนะ ความเห็นผิด เมื่อความเห็นผิดไปก็เกิดความหลง เกิดความหลงไปแล้ว ความทะยานอยากก็ตามมา ความดิ้นรนก็ตามมา เมื่อความดิ้นรนตามมา ความยึดถือว่าสิ่งนี้แม่นคักๆ ว่าซั่น เฮ็ดไปจั่งซั่นล่ะ วัฏสงสารนี่มันจั่งยืดออกไป ยืดออกไปว่าซั่น บัดนี้หลักธรรมคำสอนที่เพิ่นเอามาเตือนมาเอิ้น กูกล่าวขานนี่ไว้นี่ก็ห่างออก ห่างออกเด้บัดนี้ โอ้ย บ่แม่นดอก เขาว่า นี่ล่ะ พามาเฮ็ดจั่งซี้ล่ะยาย มันคือบ่เฮ็ด มันคือบ่เป็นคือเพิ่นว่า เพิ่นว่าเด้ มันหลายมื้อต่อหลายมื้อเด้บัดนี้ โอ้ย มันพระมวยมื้อเดียวดอก เนี่ย คือยังมื้อจั่งซี้ มื้อที่ถืกเลขนี่แม่ยาย คนมันอยากเป็นนี่เนาะ วาย มันพระมวยมื้อเดียว ลองไปเบิ่งนะ ไปหยอดเบิ่ง ปัญหาถืก บัดแฮงดีใจ ได้เห็นบักหนุแล้ววะ เห็นโยมหนุอยู่บ้านแหมวะ ว่าซั่นดอก มันดักถ่าใส่คักเนี่ย เอาโมทนาบุญนำยาย มื้อละเล็กมื้อละน้อย พอได้ข้อคิด ได้บ้างบ่ได้บ้างก็บ่เป็นหยังนะ